폐섬유증, 턱발성 폐섬유증, IPF, 간질성 폐질환. 폐섬유 시소탕은 폐섬유화의 근원적 치료를 도와드립니다. 더불어 항섬유화제의 부작용으로 인한 식욕부진, 구토 등을 호전시켜드립니다. 폐섬유증 환자분께서 도움을 청하셨습니다. 폐섬유증의 호흡곤란으로 대학병원에서 피르페니돈을 처방받으시고서 식욕 저하와 구토 등으로 식사를 이전보다 거의 50%도 못하신다고 하시면서 너무 기록도 없이 힘들다고 하셨습니다. 폐섬유 시소탕을 처방해 드렸습니다. 원장님, 폐섬유 시소탕을 복용하고부터는 입맛도 다시금 살아나는 듯 하여서 조금씩 더 먹게 됩니다. 그러면서 처지고 지치던 몸이 조금씩 회복되는 듯 하니 좋습니다 라고 기뻐하셨습니다. 이에 우선 대학병원에서의 처방 약물을 그대로 복용하시는 상황에서 나빠졌던 식욕과 구토감이 점차적으로 좋아지시면서 피르페니돈을 처방받기 전까지의 식사량으로까지 조금씩 회복된다고 하시니 다행이십니다. 단계별 폐섬유 시소탕으로 폐섬유화의 진행 속도를 지연시키면서 폐섬유화의 진행이 멈출 수 있도록 도와드리겠습니다. 더불어 기존 다국적 제약회사의 항섬유화제 부작용이 최소화될 수 있도록 도와드리겠습니다 라고 격려해드리고 폐섬유 시소탕을 처방해드렸습니다. 피르페니돈과 닌텐다닙의 항섬유화제 부작용으로 인한 식욕부진, 구토 등을 호전시켜드림은 폐섬유 시소탕이 폐섬유증을 근원적으로 치료하면서 덤으로 드리는 선물입니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.